హాయ్ ఫ్రెండ్స్, ఈరోజే సెకండ్ హ్యాండ్లో మహీంద్రా 450 ఎక్స్పీ ప్లస్ అయితే పట్టుకోవడం జరిగింది. ఈ కొత్త బండి గురించి ఫుల్ ఇన్ఫర్మేషన్ చెప్పే ముందు మీ యొక్క సేల్స్ వీడియోలు కూడా మా ఛానల్లో అప్లోడ్ చేయాలంటే ఇక్కడ కనిపిస్తున్న వాట్సాప్ నెంబర్కి ఫోటోలు వీడియోలు సెండ్ చేయగలరు. ముందు దీని లొకేషన్ అట్లా చూసుకున్నట్లయితే ఏపీ వెస్ట్ గోదావరి పాలకొల్లు. ఇదైతే పాలకొల్లు దగ్గర అయితే ఉండడం జరిగింది. అదేవిధంగా దీని మోడలేషన్ దగ్గరకు వచ్చినట్లయితే 2020 అంటే మనకు ఒక సంవత్సరం వెనకమాల బండి ఫ్రెండ్స్. 1 ఇయర్ కూడా ఇంకా బ్యాక్ అయితే అవ్వలేదు ఇది. అదేవిధంగా కస్టమర్ చెప్పిన ప్రైస్ గట్లా చూసుకున్నట్లయితే 4,95,000 చెప్తున్నారు. దీనికి వచ్చే లోపల అయితే 4,95,000 అయితే చెప్తున్నారు. ఓసారి అయితే మనం అయితే ఫుల్ డీటెయిల్స్ అయితే చెప్పేసి అనుకుంటున్నాం. ఇంకోసారి అయితే కస్టమర్ మాట్లాడదాం ఫ్రెండ్స్. ఈ వీడియో లెంత్ అయితే 2 నిమిషాలు మయ్యానే ఉంటుంది. ఈ 2 నిమిషాలు కూడా కస్టమర్ మాట్లాడేనండి, ఎందుకంటే కస్టమర్ అయితే ఫుల్ ఇన్ఫర్మేషన్ చెప్తారు కాబట్టి ఒకసారేనండి, ఓకేనా. నా బండి అయితే మాన్యువల్ స్టీరింగ్, పవర్ స్టీరింగ్ అయితే కాదు. హాయ్, హలో, నమస్తే అన్న. మా దగ్గర 415 ఎక్స్పీ ప్లస్ ట్రాక్టర్ సేల్స్కి అయితే పెట్టాము. ఓన్లీ బండి ఆ సింగిల్ ఆర్సీ తోటి అమ్మకానికి పెట్టాము. బండి వచ్చేసి మోడల్ 2020. లొకేషన్ వచ్చేసి ఆంధ్రప్రదేశ్ పశ్చిమ గోదావరి జిల్లా పాలకొల్లు యలమంచిలి మండలంలో అయితే ఉంది బండి. కావలసిన వారు మాత్రమే కాల్ చేయండి చెప్తున్నాము. కొద్ది ధర వచ్చేసి 4,95,000 చెప్తున్నాము. కొద్దిపాటి డిస్కౌంట్ అయితే ఇవ్వగలము. ఫ్రెండ్స్ విన్నారు కదా, మీకు ఎవరికైనా కావాలనుకున్నట్లయితే ఒకసారి కస్టమర్కి అయితే నేరుగా కాల్ చేసి ఇంకా అధిక ఇన్ఫర్మేషన్ తెలుసుకోగలరు. అదేవిధంగా మన ఛానల్కి ఎవరైనా ఫస్ట్ టైం వచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోమాకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.